เขาสุกแล้วไป สุกแล้วไป ทางนี้สุกแล้ว โอ้ย เสียดายเด้ เบิ่งเฮ้ย ให้ซิมนำแหน่ มันว่าก็ได้ คักแล้วบ่ แซ่บ รับรองว่าถืกใจคนเฒ่าแน่นอน อาหารเฮามื้อนี้ ตื่นไปแล้ววันหนึ่งทุกคนเอ้ย หมากทอกนะ มีหลักฐานใหม่แล้วทุกคนเอ้ย หมากลายเห่าตัวเดียวพุ้นอยู่ลุ่มพุ้น ได้ยินเสียงตัวเดียวนะ แต่ว่าบ่ทันได้เห็นมันมานี่ แต่ว่าเฮามีหลักฐานได้ทุกคน ก็คือเลือดในโตอีหุ้ยนี่ นี่ในตีนในปากนี่ เต็มเบิดนี่ ในปากในคอมันนี่ มีเบิดเนาะ ป๊าด ตัวมีแต่เลือดนี่ สงสัยบักลายหั่นสิขบลูกบักเวอแล้วตอนนี้ฮะ สงสัยตายแล้วแหละทุกคนเอ้ย สบายดีทุกคน สบายดียามเช้าเนาะ บ่ว่าสิเป็นฝั่งลาวและฝั่งไทย มื้อนี้ทีมงานของเฮากะสิพากันย้ายทัพเนาะ ย้ายลงลำเซนวล ไปหาใส่ด่างพุ้นแหละเนาะ ตอนนี้กะยังรอทีมงานของเฮาเนาะ กะคือพันทองแท้เพิ่นกะไปยามกับดัก ส่วนพันเฮียงกะไปหาเลาะยิงกระฮอกนะ ส่วนนายพรานเองกะไปไต่ตาคืนนี้กะบ่หมานทุกคนเอ้ย มาฮอดเที่ยงกะประมาณตี 1 ตี 2 พุ้นแหละเนาะ มานอนแล้วกะจนเสร็จจนสวยตื่นยังวะ หิวอยู่หิวนอน มื้อนี้นายพรานเองกะสิไปเลาะเบิ่งผักเนาะ เผื่อว่าทีมงานเฮาหมานนกหรือว่าหมานกระฮอก กะพอสิได้กินกับป่นทุกคน เฮากินแต่เนื้อบักเวอที่เฮาหมานวานนี่ เฮากะบ่อยากปานใดทุกคนเอ้ย กินแต่เนื้อบักเวอเนาะ ท้องกะอยากอืดแน่ละ พรานเฮียงเลยเพิ่นว่าสิไปหาเลาะยิงกระฮอกเนาะ จักว่าเพิ่นสิหมานหรือบ่หมานนะ ยิงกระฮอกยิงนกนี่แหละ แถวใกล้ๆ นี่ ไปซอกเบิ่งผัก แถวเถียงเฒ่าพ่อพุ้นแหละเนาะ บ่ฮู้ว่าเจ้าของเพิ่นมาหรือยังนะ ไปหาลักบักกะถินเพิ่น เห็นแต่เถียงเปล่าทุกคนเอ้ย บ่มีคนอยู่เนาะ เฒ่าพ่อนี่ลาวกะยังบ่ทันได้มา อาจสิหลายมื้อแล้วลาวบ่ทันได้มาเนาะ ซาเบิ่งร่องรอยนี่ ขอบักกะถินแหน่เด้อ พอได้กินกับป่นนี่ นะ หมากกะถินกะบ่ดกปานใดเนาะ เพราะว่ามันกะเริ่มสิกายยามมันแหละเนาะ กับผู้คนเที่ยวมานี่กะมาต่อยเอากะจนบางนะทุกคนเอ้ย เนื้อหนังมังสาเฮากะแห้งได้ที่แล้วทุกคนเอ้ย ทีมงานเฮาคุมไฟใส่แต่คืนนี่นะ อยากให้มันแห้ง เพราะว่ามื้อนี้เฮาสิย้ายทัพเนาะ ละเอียดละออเบิดนะ เพิ่นเฮ็ดนี่ ผู้ดีงามโลด เหลืองแอนแตมนี่เนาะ รัก พรานเฮียงกะมาเลย จั่งใดเฮ้ย เฮาว่าสิถ่ากินลาบกระฮอกนำโต โอ้ ไปกูเอากับดัก บ่เห็นหยังเนาะ พรานทองยังบ่ทันได้มา ว่าสิได้กินลาบกระฮอก บ่มุมบักเวอคือเก่าทุกคนเอ้ย โอ้ สิเฮ็ดเบิดนี่บ่เฮ้ย อ๋อ เฮ็ดเบิดนี่ได้ โอ้ เฮ็ดจั่งใด ผัดกะเพรา ผัดกะเพราหมูป่า ได้กินแต่พรานทองเพิ่นเฮ็ดแต่งวดก่อนพุ้นเนาะ อาหารภัตตาคารนั่น ส่วนพ่อเฒ่าจ้อยนี่ลาวกะต้มข้าวเนาะ เพิ่นสิหุงข้าวต้มเอาแล้วกะสิเอามานึ่งนะ ต้มข้าวเจ้า ไปเก็บผักกันกินกับลาบกระฮอก ดันทีมงานกะบ่หมานหยังวะ ไปใหม่บาดนี้ ห่างทองใส่ไข่แล่นคือเว้าแหละเนาะ ไปหาเลาะเก็บผักกะเพราก่อนบาดนี้ เอ้ย ผักกะเพรานี่กะบ่มุมเถียงเฒ่าพ่อนี่คือเก่าทุกคนเอ้ย ว่าเถียงเฮาเอาไปปลูกมันกะยังบ่ติดเนาะ มันตายละ นี่กะบ่ฮู้ว่าสิมีหรือบ่นะ โอ้ ทุกคนเอ้ย มีอยู่เนาะ แต่ว่ามันกะบ่อยากงามปานใดนะ เพราะว่ามันบ่ค่อยมีน้ำเนาะ มันแห้ง โอ้ ทุกคนเอ้ย นี่เด้ ก็มีพอได้ใส่อยู่เนาะ แต่ว่าก็บ่งามปานใดแหละ เพราะว่าเฮาก็บ่มีไผหดน้ำนะ ได้ก็บ่หลายทุกคน ได้คือกำหนึ่งนะ เพราะว่าผักกะเพราเฮานี่ก็มันตกฤดูแล้งนี่ มันก็อยากเหี่ยวอยากตายนะ เพราะว่าบ่มีน้ำหดเนาะ พอบ่เฮ้ย ส่ำนี้เฮ้ย พอแล้ว ได้แล้วเนาะ เดี๋ยว ส่ำนี้ บ่วะ ถ้าใจก็จะได้หลาย โอ้ย กว่านี้แล้ว มันบ่มี โตมันแห้งเบิดเลย บ่ อาหารเช้าเฮามื้อนี้ก็มีหลายเมนูได้ทุกคน ลุงเพิ่นก็สิคั่วสมองบักเวอเฮาที่เพิ่นหมานวานนี่แหละเนาะ นายพรานเองก็บ่ได้เฮ็ดดอก เพราะว่าเฮ็ดกินบ่เป็น มีแต่ทีมงานเฮาเฮ็ดมาแต่ละเทื่อก็ได้ ส่วนนี้ก็ต้มเครื่องในมันนี่ แต่วานนี่พู้นแหละ เฮาก็ยังบ่ได้กินเนาะ ทีมงานเฮาก็กุ๊บๆอยู่กับการเฮ็ดอยู่ครัวกินเนาะ ส่วนเฒ่าพ่อนี่เพิ่นก็เฮ็ดใบพายเฮือ สิเอาไปลองเบิ่งอันหมากนาวาพิฆาตเฮาแหละเนาะ เพราะว่าเที่ยวก่อนเฮาก็ยังบ่ทันได้ใช้งานนะ เบิ่งติหน้าตา หอม หอมคัก ความเป็นตาแซ่บว่าซั่นซะ ใส่น้ำแหน่ ใส่เบิดเลยเนาะ หลายคน มันจังคัก ช็อตหอยบ่นี่ มากินเลยแหละ น้ำตาล แป้งนัว ใส่หลายแซ่บหลายเด้อนี่ ข้าวสุกแล้วบ่ ปงแล้วบ่ข้าว ข้าวสุกแล้วไป สุกแล้วไป ทางนี้สุกแล้ว โอ้ย เสียดายเด้ เสียของ เบิ่งเฮ้ย ให้ชิมนำแหน่ มันว่าก็ได้ คักแล้วบ่ แซ่บ รับรองว่าถืกใจคนเฒ่าแน่นอน อาหารเฮามื้อนี้ โอ้ย ข้าวหุงมันกับถ้อยแขวเพิ่นแล้วเนาะ คัก อยากเอาเรื่อยๆนะเนี่ย สุดยอด สุดยอด โอ้ โอ้ สิได้นะมันดิ ได้นี่ ใส่ถ้วยใหญ่ๆเนี่ยเขาบอก อันนี้ผ้านะตักให้แน่ มานั่งกินนำกันติพ่อ มานั่งกินนำกัน เฮ้ มันเหี่ยไปเรื่อยๆ มีความสุข มามามาทุกคนบาดนี้ กินข้าวเช้าบาดนี้ กินนำกันมา ใช่เลย ผัดกะเพรา หลายเมนูเลยมื้อนี้ เข้ามา มา มันเต็มหล่น แซ่บเลย นะเฮ้ย ยังบ่คักนี่เลยขึ้นตู้นี่ โอ้ คันตั้งแต่นี่ไปกินต่างหมู่เนาะ บัดต้มเครื่องในคือบ่มีไผแจมเฮ้ย สิเอาเมือนะ เอาเมือลงกินอยู่เส้นนวดเลย บ่มีไผเฮ็ด โอ้ เฮาก็บ่ขึ้นไปกินอยู่เทิง ถามแล้วดูเป็นจอยแซ่บบ่แบบนี้จังซี่ แซ่บอยู่บ่แบบนี้ฮะ คักอยู่ดอก คักเนาะ เออ คัก อ๋อ แอมบ่ เออ แอมบ่ แซ่บ อยู่เฮือนเฮาบ่ได้กินได้แบบนี้ บ่แล้ว มาอยู่ภูอยู่ผาจะกิน สุดยอดเลยอาหาร อาบน้ำคือกันอยู่เฮือนบ่ได้กิน แกงผักน้ำไม่กิน กินโลด โอ้ ต้มหมูก็ได้ ก็ว่ากินเนาะ เฮ้ย เช้าแล้วบ่ลูก เช้าแล้ว อ่ะ กินข้าวกินน้ำแล้ว เฮากะสิเก็บเครื่องเก็บของบาดนี้ เดินทางต่อได้เฮาบาดนี้ เพราะว่าหนทางเฮานี่ก็ยังอีกบักไกลมันเนาะ เออ เพื่อสิฮอด พาวนำเฮาสิไปใส่ด่างหั่นแหละ แต่ว่าสิให้อันทีมงานเฮาเอาลงนะ พวกเสบียงอาหารหรือว่าเครื่องของ ส่วนว่านายพรานเองนี่กะสิพาน้องหมาเลาะเนาะ อันนั้น ใส่ละ ลายลาย หุยหุย เออ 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 ไป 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 ให้ทีมงานเฮาเอารถไถไปเนาะ ไป เฮาเอานักล่าไปนี่แหละเฮานี่ จะพายเขาไปตีซั่น เออ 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 เฮาออกไปสี่คนนะ ก็คืออันนายพรานลุงเพิ่น แล้วก็พรานทองแท้ แล้วก็พรานหญ้าเนาะ เอาน้องหมาหาเลาะครัวเนาะ ส่วนว่าทีมงานเฮาก็พุ้นแหละ เอารถมุ่งหน้าเมือลำเซนวนพุ้นแหละเนาะ ไป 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 เฮ้ย นี่นะ โอ้ บักเวอร์ซุ่มได้นี่ฮะ เนาะ นี่ดิ นี่ขี้มันยังเปียกๆ นี่ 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 ขี้บักเวอร์นี่ นี่ นี่ พื้นนี่แหละนี่ เฮาเลาะออกมาก็ไกลเติบเลยได้ทุกคน แต่ว่าทีมงานเฮานี่ก็เพิ่งพ้อพอดมันนะ เพิ่งพ้อเบาะแสนะ บัดนี้เฮาก็สิเอาหมาตีเขาไปเลยนะ ในดอนตัวนี้ ไป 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 โอ้ย น้องหมาเฮาไปลิบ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 เลย เขาดอนแล้ว เห็นแต่ห้อยพานมันขูดแก้วทุกคนนะ แต่อันนี้มีพานนะ นี่ พานมันก็เลาะกินน้ำบักแต่แห้งคือกันได้ทุกคน บ่ว่าแต่หมูเนาะ บักแต่นี่ เพราะว่าเขตนี้มีแต่กุกบักแต่นี่ มีแต่บักแต่ มึงตีนแปนไปเบิดเลย มันเข้ามาอันไหน ตื่นไปแล้ววันหนึ่งทุกคนเอ้ย มักทอกนะ น้องหมาเฮาบ่พ้อ แต่ว่ามันตื่นคน คนพ้อวันหนึ่งนี่ มันนอนอยู่ในปลายไม้นะ เฮาบ่เห็นมัน หมุนเข้ามาก็อื้อไปเลยบางอย่าง ลัดกันคนละส่วนกับทีมงานนี่ คือสิบ่ทันแหละเนาะ พุ้น น้องหมาเฮาก็อยู่ลุ่มพุ้น ไปบ่ถืกคอกน้องหมาเฮาซ้ำเนาะ เพราะว่าถ้าว่าไปถืกคอกน้องหมาเฮานี่ น้องหมาเฮาอาจจะเห่า นี่มิดเนาะ บ่ได้ยินเสียง วู้ วู้ มาพี้เด้อ ทีมงานเฮามาเลย ลัดกันกับพันทองหนึ่งนี่ ถ้าว่าน้องหมาเฮาพ้อนี่ก็มีลุ้นเลยทุกคน นี่ก็บ่ฮู้ว่าน้องหมาจักไปทางใดนะ พุ้น ย่านลงจ่ายลุ่มพุ้น ไปซอกไกลน้องหมาก็ได้ มันมาพ้อใกล้ๆ นี่ น่าเสียดายทุกคนเอ้ย ไป บ่เป็นหยัง หาใหม่เฮา มีหลักฐานใหม่แล้วทุกคนเอ้ย หมากลายเห่าตัวเดียวพุ้นอยู่ลุ่มพุ้น ได้ยินเสียงตัวเดียวนะ แต่ว่าบ่ทันได้เห็นมันมานี่ แต่ว่าเฮามีหลักฐานได้ทุกคน ก็คือเลือดในโตอีหุ้ยนี่ นี่ ในตีนในปากนี่ เต็มเบิดนี่ ในปากในคอมันนี่ มีเบิดเนาะ ป๊าด ตัวมีแต่เลือดนี่ สงสัยบักลายหั่นสิขบลูกบักเวอแล้วตอนนี้ฮะ สงสัยตายแล้วแหละทุกคนเอ้ย แต่ว่าเฮาก็ยังบ่ฮู้ว่ามันสิอยู่จุดใดนะ ได้ยินแต่เสียงแว่วๆ พุ้น จักว่า ข้อยย่านมันอยู่ไกล ได้ยินแว่วๆ อยู่ลุ่มพุ้น นำวะ ตอนนี้ก็ยังบ่ทันได้เห็นมันมานะ เอาจั่งใดพวกเฮา สินำเบิ่งบ่ มันตายแล้วแหละ ถ้าว่ามีเลือดปานนี้ฮะ คันว่า ลูกมันนะ มันกินเบิดครึ่งหนึ่งเลย ซะมันมาแล้วหมานี่ แม่นแล้ว เออ ย่านซุมมันน่ะอยู่ลุ่ม บักถอกมันนี่มาขึ้นนอนอยู่เทิงนี้ จั่งว่ามันตื่นหมู่เฮาฮะ มันนี่ซุมมันสิแตกลงลุ่มพุ้นเด้อ ซุมมันนอนอยู่ลุ่ม ตัวบักลายเห่า โอ้โห บาดเดียวฮะ สองบาดฮะ มันขบแล้ว บ่ฮู้ว่าขบอีสังเนาะ แต่ว่าเลือดนี่เต็มเบิดโตเบิดตนเบิด ไปหุ้ยไป พากูไปนำเบิ่ง อยู่หว่างใดเจ้าขบเจ้ากินฮะ ไป เอา ไป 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 ไปนำเบิ่ง มาแล้วบ่ มาทางใด เบิ่งเลือดในปากมันดู เช็คเบิ่งหั่น ที่บักทองเหลืองนี่ก็มาแล้วนี่ แต่ว่าบ่เห็นฮอยเลือดนะ นำบักทองเหลืองนี่ สงสัยบักลายกับอีหุ้ยนี่แหละทัด แต่ว่าบ่ฮู้ว่าสิขบอยู่ไสนะ มันไล่ไปไกลแหละ เฮาบ่ได้ยินติเนาะ มันไกล แถมมันยังมันเป็นจ่ายผู้นะ แล้วซาดบาดนี้ จั่งใดเด้พันทองเอ้ย หมู่เฮา กูได้บักลายมาแล้ว มาแล้วบ่ เออ เบิ่งลาย ลาย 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 เบิ่ง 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 เบิ่งแน่ มานี่ เห่าหยังแหละ ผู้ แล่นมาแต่ลุ่มผู้ ไผสิดูลงไปเบิ่ง เบิ่ง โอ้ย มันโตนน้ำเบิดแล้วบักลายนี่ โตนน้ำเบิดแล้วนี่ บ่เห็นนี่ บ่มี มีแต่อีหุ้ยตัวเดียว มีเลือดนะ ยังมาเกิบบาดนี้ เกิบ เกิบ แล้วบาดนี้ จักไปทางใดล่ะบักเกิบก็ได้ เกิบ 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 หรือไปกลับเลยก็บ่จัก มาฮอดสามสหายแหละ ยังสหายหนึ่งบาดนี้ เอาล่ะ บ่มียางบ่ บ่ มันสติแล้ว มันฮู้แล้วว่าเฮานั่งอยู่ ไป บาดนี้เฮาก็สิเลาะไปทางอันนี้แหละ ตามหมาเฮามานี่แหละ แต่ว่าบ่ฮู้ว่าสิพ้อหรือบ่ได้เนาะ จักมันขบอิหยังอีหุ้ยก็ได้ โอ้ย พอได้เห็นแต่เลือดในปาก ขบแล้วก็บ่เห่า ไปซอก ซอก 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 ตอนนี้ก็อยากเข้าบ่ายแล้วทุกคนเอ้ย เที่ยงกว่าๆ แล้ว แต่ว่าอันพวกเฮานี่ก็ยังบ่ทันได้หมานนะ ยังบ่เป็นชิ้นเป็นอันอยู่อิหยังก็ได้ พอได้เห็นแต่พอดมัน กับมันตื่นไปหั้นแหละ ไปบาดนี้ เฮาก็สิโค้งลงจุดนัดพบพุ้นเนาะ เพราะว่าทีมงานเฮานี่ก็สิได้ปะเครื่องปะของไว้ เอาลงบ่เบิดดอก เพราะว่าเค เครื่องพวกนายพรานนี่ก็หลายเนาะ เพิ่นก็สิปะไว้รถพุ้นแหละ เพราะว่ารถเฮาก็บ่ได้เอาลงฮอดเซทุกคน ไป ตอนนี้อยู่หลังถ้ำพลังทุกคนเลย ในบริเวณนี้จุดนี้แหละสูงกว่าหมู่เนาะ สัญญาณโทรศัพท์ก็มีเนาะ แต่ว่าสัญญาณอินเทอร์เน็ตก็ขาดๆ หายๆ หั่นแหละ ลำบากแถวนี้ ใช้ได้แต่โทรเนาะ ตอนนี้เฮาก็มาฮอดจุดนัดพบของเฮาแหละเนาะ ส่วนว่าทีมงานของเฮาก็เอาเครื่องเอาของลงไปแล้วส่วนหนึ่งเนาะ ยังแต่ข้าวของเครื่องใช้ของพวกนายพรานเนาะ นี่เพิ่นจ่งไว้ เพราะว่าเพิ่นถือลงบ่เบิดเด้ นี่ข้าวสาร เครื่องใช้นั่นแหละ ไป บัดนี้ลุยต่อเฮา โอ้ย มื้อนี้ลงไปเป่าอีกแล้วมื้อนี้ พุ้นแหละ อาศัยอาหารเก่าเฮาพุ้นแหละ หรือว่าตอนแลงก็บางทีก็ทีมงานเฮาหื้อด่าง มาจากแดนไกล โอ้ หนักปานนี้ยังมีอารมณ์ร้องเพลงอยู่ พัดเถาะ หลังกะเปะบ่ากะแบกเนาะทุกคน ถ้าได้ลงเซนวนแล้วแนวนี้แหละ เฮาไปทางไกล ข้าวของสัมภาระเฮาก็ถือหลายแหน่ ตอนนี้เฮาก็ลงมาฮอดมาถึงแล้ว เซบักนวล ไปห้วย ไป ไป ย่าง ย่าง โอ้ย โอ้ย เมื่อย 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 โอ้ เมื่อย พูดเหมือนจนขาสั่น โอ้ย โอ้ย มาบัดนี้ทุกคน กินข้าวเที่ยงหรือว่าข้าวแลง โอ้ย เที่ยงจะบ่ หลังจากเฮามาแต่พานักล่าเฮาไปล่าแล้วก็บ่ทันได้กินข้าวเที่ยงเด้ทุกคน ตอนนี้ก็ 3-4 โมงแลงนะ กำลังเริ่มกินข้าวเที่ยง มา มา อาหารเก่าอาหารเดิมเฮาหั่นแหละนี่ คือต้มเครื่องใน ต้มเครื่องในบักเวอกับซี้นส้ม เอ้า มา เริ่มเด้อ จ้า จ้า จะโรย จะโรย มา นี่ ก็มีคำเด็ดๆ ก่อน ของคู่กัน นี่พี่น้อง ผมลูกปลาจะเบิ่งมาพริกใหญ่นี่ กับส้มหมูป่าซ้ำนี่ นี่คำนี่ มาดิ ใหญ่นี่คำ นี่ ตาสิออกแล้ว ผมยังนับเนาะ คำตาตีนะทุกคนนี่เด้อ ว่ามันนั่งบ่ ว่าหยัง ปลูกนี่บ่ได้ดอก ปลูกนี่เนาะ ว่า ด้วยหลายพัน ตัวหนึ่ง บัดนี้หลังจากกินข้าวกินน้ำแล้วก็นายพันเองก็บ่มีหยังหลายเนาะ สิขอปิดคลิปไว้เพียงเท่านี้เนาะ ขอบคุณขอบใจที่เข้ามารับเบิ่งรับชมแต่จนจบคลิปเนาะ สำหรับคลิปนี้เอาไว้ส่ำนี้ทุกคน ไว้พ้อกันใหม่ในคลิปหน้าเนาะ ก็คือไปไต่ตาและก็นั่งห้าง สำหรับคลิปนี้ บ๊ายบายทุกคน